নমস্কার। ৪ই ফেব্রুয়ারি ওয়ার্ল্ড ক্যান্সার ডে। তার আগে আজ শিলিগুড়ি সংলগ্ন রাঙাপানির মেডিকেল ক্যান্সার হসপিটালে একটি অনুষ্ঠানের আয়োজন করা হয়েছে, যেখানে উত্তরবঙ্গের চিকিৎসা ব্যবস্থাকে এগিয়ে নিয়ে যেতে এবং উন্নত করে তুলতে যে সমস্ত চিকিৎসকদের অবদান রয়েছে তাদেরকে আজ এখানে সংবর্ধনা জানানো হচ্ছে। বিশ্ব ক্যান্সার দিবসের আগে মেডিকেল ক্যান্সার হসপিটালের তরফে এই একটা অসাধারণ উদ্যোগ নেওয়া হয়েছে এবং সেই অনুষ্ঠান কিন্তু ইতিমধ্যে শুরু হয়ে গিয়েছে এবং এখানে উপস্থিত রয়েছেন শিলিগুড়ির মেয়র গৌতম দেব। এছাড়াও উপস্থিত রয়েছেন মেডিকেল ক্যান্সার হসপিটালের বিশেষজ্ঞ ডাক্তার যারা রয়েছেন তারা সকলে উপস্থিত রয়েছেন। পাশাপাশি আরো একটি অনুষ্ঠান কিন্তু রয়েছে মেডিকেল ক্যান্সার হসপিটালে একটি নতুন বিল্ডিং এর ভিত্তিপ্রস্তর অনুষ্ঠান, সেটাও আজকে করা হবে। কারণ মেডিকেল ক্যান্সার হসপিটাল আরো বড় হতে চলেছে, তারা তাদের ফ্যাসিলিটি আরো বাড়াতে চলেছে এবং তাদের এই নতুন ক্যান্সার কেয়ার ইউনিট তার কিন্তু আজ যে ভিত্তিপ্রস্তর রয়েছে তা কিন্তু আজ হয়ে যাবে এবং এই দারুণ অনুষ্ঠানটাতে আমরা আজ এসে উপস্থিত হয়েছি এবং পুরো অনুষ্ঠানটাই আমরা আপনাদের সামনে তুলে ধরবো। চলুন। আহ, আজকে আমি এর আগে কয়েকবার এসেছি। মেডিকা অনকোলজি এরা আহ, আরও অ্যাডভান্স টেকনোলজি নিয়ে আসছে, তার আজকে ইনোগ্রেশন হলো। 1.5 বছর আগে এখানে রেডিয়েশনের আমি ওই মেশিনের নামটা আমি হ্যাঁ হ্যালসিয়ান খুবই কস্টলি আমাদের রেডিয়েশনের ক্ষেত্রে। এটা ঠিক পিন পয়েন্ট করে অ্যারেস্ট করে যে জায়গাতে এফেক্টেড এরিয়া, সেটা এখানে ইন্ট্রোডিউসড হয়েছিল। এখন এদের আরও স্টেট অফ দি আর্ট এই অর্গানাইজেশন আরও ডেভেলপ করছে সেন্টার, এবং তার আজকে ইনোগ্রেশন হলো। তবে ইন্টারিম চেয়ারম্যান, অন্যান্য ডাইরেক্টরস এবং প্রিভিয়াসলি এটা নর্থ বেঙ্গল হসপিটাল যেটা ছিল আগে, তাদের থেকে টেক ওভার হয়েছে। তাদের প্রতিষ্ঠাতা ডাক্তাররা তারাও ছিলেন। একটা খুব ভালো ইনিশিয়েটিভ, এবং এটা কমপ্লিট হলে আমাদের এন্টায়ার নর্থ বেঙ্গল এবং নর্থ ইস্টার্নের অনেকটা পার্ট, ইভেন পাশের দেশ বাংলাদেশ, এদিকে নেপাল ভুটান আছে, তাদের অনেকে, অসম বিহার, এই পুরো এরিয়ার মানুষরা অনেক উপকৃত হবে। প্রচুর মানুষ উপকৃত হচ্ছেন। এই সেন্টারটা আরও বেড়ে উঠুক, আরও ভালো হোক, আরও সুন্দরভাবে পরিচালিত হোক, এটাই আমি চাই। To be here this evening amidst all the people here in Siliguri. There are several reasons for this. Firstly, I met the stalwarts who started the medical institution decades ago over here. From those humble beginnings to what it is today is indeed astounding. As we speak, there is a lot of difference between delivering medical care in metros in India and in areas such as this, where the need is extremely high and availability inadequate. I commend the commitment, the capability, and the coordinated way in which clinicians in Medica have performed in delivering cancer care to all the people of Eastern India and the surrounding areas. Indeed, a coordinated cancer program such as this, where 3 individual areas work together, is excellent for patient care.
Also, as I have stated, the incidence of cancer in this part of the world is higher, and the need to provide care excellence is indeed substantial. Therefore, the opportunity to increase and improve the services and coordinate better is always there. And on behalf of Shares, which is a part of Tamasak, I commit to ensuring that this dream comes true for the people of this region. Thank you. আমরা রয়েছি রাঙ্গাপানির মেডিকা ক্যান্সার হসপিটালে, আর আজ এখানে অ্যাডভান্স ক্যান্সার কেয়ার ইউনিটের কিন্তু শিলান্যাস হলো। আমাদের সঙ্গে উপস্থিত রয়েছে ডক্টর মনীষ গোস্বামী। আমরা ডাক্তারবাবুর সঙ্গে কথা বলবো যে এই যে নতুন যে ক্যান্সার কেয়ার ইউনিটে আজকে উদ্বোধন হয়ে গেল, সেখানে কিভাবে কাজ হবে, কী কী ফ্যাসিলিটি রয়েছে, সেখানে শহরবাসী আরও কতটা তারা এখান থেকে সাহায্য পেতে পারে, একটু ডিটেলস। तो बेसिकली इस बार जो नया कैंसर यूनिट आ रहा है, तो वहाँ पे हम लोग हमारा जो बेड कैपेसिटी है उसको एक्सपैंड कर रहे हुए, कमिंग अप विथ अराउंड 60 बेड्स मोर। उसमें एक स्टेट ऑफ द आर्ट कीमोथेरेपी यूनिट आ रहा है। उसके अलावा एक HDU यूनिट जो कैंसर पेशेंट का जो इंटेंसिव केयर लगता है वो अलग से बहुत स्पेसिफिक रहता है, वो आ रहा है। इसके अलावा 2 मॉड्यूलर OTs आ रहे हैं। तो मॉड्यूलर OTs के साथ सोफिस्टिकेटेड इंस्ट्रूमेंट जैसे कि एक लेप्रोस्कोपिक एंड थोराकोस्कोपिक इंस्ट्रूमेंट्स आ रहे हैं। ऑलरेडी हम लोग माइक्रोवास्कुलर रिकन्स्ट्रक्टिव सर्जरी करते हैं, उसके ही हाई एंड मशीन्स आ रहे हैं हमारे पास। এর ফলে শহরবাসী আরও কতটা উপকৃত হবে, কারণ মেডিকা ক্যান্সার হসপিটাল ইতিমধ্যে কিন্তু অনেক উন্নত মানের পরিষেবা দিচ্ছে সাধারণ মানুষকে, তো আরও কতটা তারা উপকৃত? देखिए, कभी भी जब कैंसर डायग्नोसिस होता है तो किसी के लिए भी वो बहुत बड़ा झटका रहता है। तो कैंसर का ट्रीटमेंट लॉन्ग टर्म रहता है और ट्रीटमेंट प्लान करना बहुत ज़रूरी है। बहुत लोग बाहर जाते हैं ट्रीटमेंट कराने के लिए, लेकिन उसके बाद हमारे पास आते हैं। मेन कारण ये है कि लॉन्ग टर्म के लिए मतलब 3 महीने का ट्रीटमेंट रहता है। तो सर्जरी के बाद रेडिएशन के बाद साथ में कीमोथेरेपी। सो अभी जो टेक्नोलॉजिकल सुपीरियरिटी जो हमारे पास रहेगा, उससे क्या रहेगा कि अंडर वन रूफ ऑल सर्विसेज आर अवेलेबल। पहले भी था, वो और भी अपडेटेड हो जाएंगे। जैसे कि अगर मैं सर्जिकल ऑन्कोलॉजी टीम का बारे में बात करूँ तो हमारे पास एक ऑर्गन स्पेसिफिक सर्जिकल ऑन्कोलॉजी टीम है। तो ऑर्गन स्पेसिफिक होने का कारण ये है कि एक सर्जन एक जगह का ही ऑपरेशन करता है, तो इससे प्रिसीशन और आउटकम अच्छा रहता है। जैसे कि मैं हेड नेक सर्जिकल ऑन्कोलॉजिस्ट हूँ, डॉक्टर नीतेश और डॉक्टर अनिर्बन GI और ब्रेस्ट सर्जरी संभालते हैं। यहाँ पे विजिटिंग पे डॉक्टर कौशिक नंदी है जो आज आए हुए थे। ही इज़ द ओनली ऑर्थोपेडिक ऑन्को सर्जन ऑफ एंटायर ईस्टर्न इंडिया, जो मेडिकल ग्रुप के साथ जुड़े हुए हैं। डॉक्टर अभय कुमार है जो यूरो ऑन्को सर्जन है। डॉक्टर अरुणव है जो गायनेक ऑन्को सर्जन है। तो इससे क्या रहता है कि सारे सर्जन्स अपना अपना ऑर्गन स्पेसिफिक सर्विसेज प्रोवाइड करते हैं। इससे प्रिसिशन ऑफ सर्जरी इज बेटर, आउटकम इज बेटर। तो ये কবে নাগাদ সাধারণ মানুষ পরিষেবা পেতে শুরু করবে, কাজ কবে থেকে শুরু? आई थिंक February लास्ट से कंस्ट्रक्शन चालू हो जाएगा एंड इट विल टेक प्रोबेबली 8 months टू स्टार्ट। सो आई बिलीव बाय दुर्गा पूजा वी आर ट्राइंग आवर बेस्ट। 4ই ফেব্রুয়ারি ওয়ার্ল্ড ক্যান্সার ডে। বিভিন্ন সময় চিকিৎসকেরা কিন্তু বলে থাকেন যে ক্যান্সার রুখতে কি কি করা উচিত, কিন্তু কি মনে হয় মানুষ কতটা সচেতন এখনো পর্যন্ত? মানুষ কি সচেতন হচ্ছে? আগের থেকে বাড়ছে, ইট ইজ রাইজিং, বাট आई थिंक देयर इज लॉट्स ऑफ स्कोप फॉर इम्प्रूवमेंट। अभी भी लोगों का तंबाकू सेवन जो है या कोई भी अल्कोहल एब्यूज़ हो, ये घटा नहीं है, क्योंकि हम लोग को स्टेटिस्टिक्स से पता चलता है। ग्लोबोकॉन जिसमें टोबैको एब्यूज़ का हम लोग को स्टेटिस्टिक्स मिलता है, वो बताता है हम लोग को कि किस तरीके का एब्यूज़ है। टीवी में एडवर्टाइजमेंट उस एज ग्रुप को टारगेट करता है जो उसी समय मोटिवेट हो जाए, तो एडोलेसेंस एज ग्रुप को कि टोबैको या गुटखा के लिए। तो अवेयरनेस है, ऐसा नहीं है कि अवेयरनेस नहीं है, लेकिन प्रोबेबली अवेयरनेस का और ज़रूरत है, क्योंकि हम लोग नहीं चाहते हैं कि पेशेंट कैंसर होने के बाद हमारे पास आए। कैंसर होने से पहले प्री मेलिग्नेंट डिजीजेज रहते हैं। प्री मेलिग्नेंट डिजीज़ वो बीमारी है जो कैंसर से पहले पकड़ में अगर आ जाए, उसका ट्रीटमेंट बहुत ही सिंपल रहता है, ना ही ज़्यादा खर्चा होता है, और उसमें प्रोबेबली दवाई देकर ऑब्जर्वेशन में रखने से ही हो जाता है। तो
इट इज़ ऑलवेज बेटर कि पेशेंट तभी एक ऑन्कोलॉजिस्ट का ओपिनियन के लिए आ जाए। অনেক ধন্যবাদ। Thank you. আমাদের সঙ্গে উপস্থিত ছিলেন ডক্টর মনীষ গোস্বামী, আমরা তার সঙ্গে কথা বললাম এবং আমরা মেডিকা ক্যান্সার হসপিটালে রয়েছি এবং তারা তাদের যে পরিষেবা সেই পরিষেবাকে আরও বাড়িয়ে তুলতে মেডিকা ক্যান্সার হসপিটালে একটি অ্যাডভান্স ক্যান্সার কেয়ার ইউনিট তৈরি হচ্ছে, যার আজকে ভিত্তিপ্রস্তর অনুষ্ঠান ছিল এবং ইতিমধ্যে কিন্তু আমরা জানি যে মেডিকা ক্যান্সার হসপিটাল তারা কিন্তু সাধারণ মানুষকে উন্নত পরিষেবা দিয়ে আসছে এবং ইতিমধ্যে তারা অনেকখানি নাম করে ফেলেছে এবং প্রয়োজনে অপ্রয়োজনে সবসময় কিন্তু তারা সাধারণ মানুষের পাশে রয়েছে এবং এখানে এসে যারা রোগীরা রয়েছে তারা কিন্তু তাদের প্রয়োজনীয় সমস্ত সাজেশন তারা এখানে চিকিৎসকদের কাছ থেকে পেয়ে যাচ্ছেন এবং স্বাস্থ্যসাথী কার্ডেরও ফ্যাসিলিটি রয়েছে। তো সেক্ষেত্রে আগামীকাল ওয়ার্ল্ড ক্যান্সার ডে রয়েছে, তার আগে আমরাও কিন্তু সকলকে অনুরোধ করবো যে আপনারা সুস্থ থাকুন, স্বাভাবিক থাকুন এবং চিকিৎসকেরা যে সমস্ত পরামর্শ দিচ্ছে সেই সমস্ত পরামর্শ মেনে চলুন।